장난감이 너무 많은 거 아니야? 이것도 자동차. 이건 그냥 로봇이야. 이건 비행기인가? 비행기. 이거 고장났어 이거? 아니, 조금밖에 안 켜져. 그 길던 게 이렇게 끊어졌어? 다스이 때문이야. 다스리가 이렇게 한 거야? 응. 저것도 자동차야. 차 써야 되니까 차키 좀 줘. 차키? 하나 더 어떻게 해? 할 수 있잖아. 아 맞춰야겠네. 이왕이면 리모컨으로. 아 그 사야겠다 그러면은. 키는 그냥 한 5,000원에서 10,000원이면 복사할 것 같고 리모컨도 하나 일단 사놓자. 와 이게 안 파네. 그러면 파란색으로 해. 이게 단종됐나? 없네. 검색해봐도 중고 있다. 중고를 살 수는 없지. 기아 사업소에서 팔지를 않나 보다. 이런. 명랑카의 리모컨을 찾기 위해서 엄청 다녀봤거든요. 쇼핑몰에서도 찾아보고 구하기가 정말 어렵네요. 이게 왜 그러지? 잠시 후 시속 30km. 그래서 제가 한참 찾아보니까 어떻게 구해야 되냐, 중고로 구매를 해야 된대요. 중고. 그건 좀 말도 안 되잖아요. 리모컨은 하나로만 사용하고 요 키는 하나 복사해서 키만 장모님 따님한테 주자 이 생각을 했었는데 세상에 협찬을 받게 됐습니다. 제가 예전에 탔던 차가 경보기가 달려 있었거든요. 매직카 경보기. 협찬을 주신다고 합니다. 그래서 지금 낚시하기 전에 바로 그곳에 찾아가서 설치하는 모습 담아보도록 하겠습니다. 사진차도 카니발이네. 장착 시간을 1시간 정도 기다리면 된다고 하시네요. 이거 무음으로도 가능한가요? 네. 40분 걸리셨네요. 30분이면 옛날에 끝났는데 나이 먹었나? 10분이 더 들었네. 리모컨을 달고 왔습니다. 리모컨 액정 커버 요거는 떼어내주고, 순정 리모컨과 사이즈를 비교를 하면은 한 요정도. 일반 리모컨이랑 크기는 비슷하고요. 이 제품의 이름은 매지카 골드 8, 골드 8이고요 간략하게 사용법을 보여드릴게요. 여기 버튼이 여기 하나 있고 측면에는 버튼이 4개 있습니다. 트렁크 버튼을 눌러볼게요. 잠금 버튼 더블 클릭. 여기 락 해제 버튼 더블 클릭 딱딱. 그러면은 오른쪽 오토 슬라이드가 열리고요. 그리고 키를 들고 가까이 가면은 잠겨있던 문이 자동으로 엇나게 됩니다. 바로 요것 때문에 경보기를 달기를 원했던 거였는데 구형차에도 시동이 걸립니다. 꾹. 시동이 걸렸다고 알림음이 나고요. 지금 날씨가 엄청 뜨거운데 지금 에어컨이 나오고 있습니다. 바로 이 점 때문에 이거를 다는 건데, 문을 열고 들어가면은 에어컨이 켜져서 지금 나오고 있죠. 지금은 여름이니까 에어컨을 켜놓은 거고, 만약에 겨울이었으면은 히터를 켜놨겠죠. 차에 타기 몇 분 전에 미리 시동을 켜놓고 여름에는 에어컨, 겨울에는 히터, 아주 편하게 주행을 할 수 있을 것 같아요. 매지카 골드 8 요번에 나온 신제품인데 건전지 타입이에요. 누르고 띡 쉽게 빠지죠. 배터리 타입은 트리플 A. 충전식 리모컨도 있긴 한데 어떻게 보면 이게 더 나은 것 같기도 하고, 이 리모컨 시동이 거리가 어느 정도 되는지 한 저쪽 끝에서 한번 눌러봐야지. 차가 너무 먼데? 한 250m 떨어진 것 같은데 여기서 한번 눌러볼게요. 되네. 깜빡이 들어왔습니다. 만약에 이 매지카를 사용하시고 싶으신 분들, 명랑가족 영상에 사이트 링크를 걸어 놓겠습니다. 그러면은 그 링크를 타고 들어가시면은 장착비까지 10% 할인을 해서
국산차는 10% 할인이 되지만 수입차는 할인율이 없습니다. 아쉽게도. 구매를 원하신 분들은 10% 할인 꼭 받으시기 바랍니다. 저는 이제 낚시하러 가볼게요. 육회 비빔밥 시켰습니다. 얼마만이니 육회 비빔밥? 완전 잘 먹었다. 육회 비빔밥이 최고구만. 좋은 포인트에서 낚시를 해보도록 할게요. 주말이라서 낚시할 곳이 있을라나 모르겠네. 좋아 보이는데? 와, 포인트다 포인트. 잉어. 우와, 되게 큰 잉어 있어. 와, 어디? 고등학교 동창 제 베스트 프렌드와 함께 둘이서 낚시에 왔고요. 삽교라고 하는 것 같은데 낚시하시는 분 엄청 많이 계시네요. 버드나무가 이렇게 딱 쓰러져 있는 게 포인트는 엄청 좋을 것 같은데요. 여기서 하자 그냥. 아. 다 이만한 거. 다 10cm. 던지면 휙, 던지면 휙. 야, 어쩌면 이렇게 입질이 없냐. 6시 반. 밤낚시 할 거야? 내일 출근하나? 어렵구나 여기는. 조금 좀 기다리셔야 되는. 아, 그래요? 네. 대한민국의 민주주의 근처에서 시민들에게 집단 다시 집단 발포를 자행하였습니다. 서울을 보았습니다. 그리고 다 이번도 요즘에 육회 비빔밥에 삘이 꽂혀갖고 계속 먹게 되네요. 왕자의 어머니 친구가 그 영상을 봤더라고요. 제가 사자 잡는 영상. 그래서 친구가 또 예약을 했습니다. 친구도 사자를 잡겠대요. 안 막걸리? 하나만 사볼까? 술 마시러 왔지. 15도 짝이 없네. 15도 이상은 먹지 말아야겠어. 소주가 15도가 어딨어. 있어. 쌍장이 있어야지. 자대에 대해서 잘 모르신 분들은 화장실을 어떻게 사용하냐고 그 물어보시는 분이 많이 계시더라고요. 자대 화장실은 이렇게 있습니다. 자대 안에는 TV, 포트, 전자레인지, 냉장고, 그리고 에어컨, 이불. 추우면은 여기에서 난방도 켜고요. 가스레인지도 있네요. 작은 펜션처럼 구비가 되어 있습니다. 뭐였지? 지금 시간이 2시 10분이니까 낮에는 좀 쉬엄쉬엄 낚시를 하고 해 질 때 그때 좀 나오겠지. 그러면 안 돼. 낚시는 진짜 빠삭하네. 붕어 못 잡을 것 같은데. 그냥 먹고 자고 좀 저녁 때 하는 게 낫지 않을까? 한잔합니다. 짠. 아, 맛은 있다. 잘 구웠네. 고기가 맛있는 거냐, 술이 맛있는 거냐? 잡아야 돼. 너 새끼야, 너 그때 네가 주말에 안 있어서 못 가도 개새끼야. 나 그때 오늘 같이 가려는데 네가 혼자 가갖고 사짜지. 주말에는 예약이 꽉 찼어. 너무 튀긴 거 아니야? 한 3시간만 쉬고 저녁 낚시를 시작하자고요.
너무 맛있는데? 야, 이거 먹었는데 안에 그 지방 육즙에 폭 터지는 거 알아? 지금 그냥 먹어봐. 이거 먹는 거보다 더 맛있어. 다 먹이고. 짠. 아, 김치 맛있다, 김치. 잡았다. 드디어 한 마리 나왔네요. 나는 풍도 이쪽에 불타는 줄 알았어. 이쪽으로 좀 여기 갑자기 쪘다가 갑자기 야, 그 맛있어. 닭도리탕. 역시 너랑 오니까 좌대는 술이야. 이거 신고해. 지금 이게 세 번째다. 블리치가 붕 뜨더니 옆으로 가. 딱 들었는데 안 들려. 딱 들었는데 이렇게밖에 안 들려. 그냥 이렇게 오 싱어 하더니 와, 평택목이 장난 아니네. 막 달려들어. 케미를 달고. 지금 기회야. 이렇게 한 마리 잡기가 어렵다고? 들어가. 친구도 집에 가고요. 저 혼자 낚시를 잠깐만 더 해보겠습니다. 그냥 가려고 했더니 너무 아쉬워요. 이쪽에다가 던지는 것도 괜찮을 것 같고. 나왔어. 아, 작다. 와, 정말 어려웠다. 사이즈는 20이 안 되지만 너무 귀중한 귀한 붕어입니다. 드디어 잡는구나. 며칠 전에 평택에 와서 꽝치고, 초평지에 잔뜩 기대하고 가서 꽝치고, 세 번째 다시 평택으로 온 건데 이거를 친구가 잡았어야 하는데 너무 아쉽네요. 어쩜 이렇게 붕어 잡기가 어렵지? 바로 보내줄게요. 아, 입질이 없네. 지금 시간은 1시 30분. 오늘 자리한 이 포인트는 차박하기 무척 좋은 곳인데, 제가 요즘 계속 쉬는 날마다 친구랑 자대도 다니고 왔다 갔다 하느라고 가족에게 소홀했었는데, 내일은 가족과 함께 보내기 위해서 들어가려고 합니다. 입질도 너무 없고요. 들어갈게요. 시동을 미리 걸어 놓겠습니다. 편하다.
이제 깨끗하게 자리를 정리하고 들어가도록 할게요. 칼만 꽂아. 하얀색. 네, 돼지곱창구이 2인분. 왜 칼만 알로에랑 음식을 받아야지. 추천해 주셔서 왔는데 백종원 그 어디 프로에 나왔었나 봐요. 집으로 갑니다.